周必益，作者李尚允。完了猶疑未敢思，風雲相為何如斯？道能上將非神筆，將見項王左團疽。管樂有才終不忝，關中無名欲何如？他年錦鯉驚寺廟，兩副吟成混有餘。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。